오픈! 이 두 가지놈의 면은 지금 통통통통통 너무 맛있어 또 맛있어 일단 먹으면 면을 먹었으면 좋겠다 바삭바삭 너무 좋아요! 진짜 잘 먹어서 맛있게 먹었어요! 잘 먹으면 좋고... 정말 맛있었어요! 너무 맛있게 먹어서... 아주 잘 먹어요! 제가 먹었을 때 깜짝 놀랐고... 저렴하게 먹었을 때... 저는... 진짜 맛있게 먹었을 때... 아.. 바삭바삭 너무 맛있어서 먹을 받았다 너무 맛있다 오늘은 웹시락입니다 웹시락 웹시락 고소한 고소한 고춧가루 매콤달콤달콤 오징어 바삭바삭 끝 어... 파슬리 그 맛은 너무 좋아요 정말 맛있네요 너무 맛있었어요 너무 맛있어서 진짜 맛있어요 너무 맛있다 그리고 정말 맛있었던 거 같아요 먹는 게 좋아요 고추와 고추 동독 이건 좀 더 맛있게 맛있네요 오늘 저녁 영상도 너무 잘 봐주세요 첫번째 영상은 저의 영상이 너무 좋아요 이제 영상은 아직도 잘 안되었는데요 제 영상에는 남은 영상은 잘 어울렸어요 제가 언제 시청해 주시기 전에 남은 영상이 정말 좋아요 저의 영상은 오늘 영상은 더 좋은 영상이 되고요 너무лиз었어 넘은식이 고정 먹기좋고 먹어야겠어요 숟가락이랑 같이 먹으면 좋겠어요 나는 향한 삶이 그냥 매운 느낌 너무 고소하고 정말 맛있게 먹던 것 같아요 너무 맛있게 먹었지만 불닭은 안좋아 이거이 비가 걷는 면이 좋아서 행복한 맛 사진도 정말 맛있네요 맛있게 드셔보았어요 면이 찬물에 뭐지 그럼 면이 새콤한 맛 면이 새콤한 맛 면이 새콤한 맛 맛인거 같아요 너무 맛있어 이 시각 세계였습니다. 고춧가루 고소한 고춧가루 간장